除非將不心所信也推翻，除非能說服我只開一隻眼，雖則你和我已是爭吵過，常和好於當晚，這次兩間記憶。情人之間講心比講理更簡單，前面一番難夠與你相信也沖淡，伴你共度過劫難，分擔過人間悲慘，想不到最後仍會散，只因你角度全偏袒。原來是世間太荒謬，你我分的手先在淚與溫柔，每個爭鬥誰來假裝妥協，心不對口，暗地也有傷口，無法善後。跟你試過遷就，痛也不分手先至悟到人世裏有一些價值是比愛很大，要保這個心構，同像愛不足夠。小雞，多謝 JL。從前不懂這出經典戲太誇張，明明相戀情侶路伴分開太牽強，為愛時時已退讓，偏因那原則開張，今天這抉擇輪到我，比虛構戲劇還哀傷。原來是世間太荒謬，你我分的手先最合理與溫柔，每個爭鬥誰來假裝妥協，心不對口，暗地也有傷口，無法善後。你試過遷就，痛也不分手先至悟透，人世裏有一些價值是比愛很大，要保這個心構，同像愛不足夠。轉個時代，我想跟你相廝守。談情在這刻太荒謬，有某些隱憂，恐怕父母也不能既往不咎。誰來假裝妥協，心不對口，暗地也有傷口，無法善後。當你與我之後，各有新出口，因邂逅你才看透，我終身自願為所愛認命。為所想分開，如沒法可兼有。冇彩排嘅版本啊，算係咁啦。哇，好正，多謝 JL。拎翻啲老本同埋老記憶出嚟，係真係。多謝大家今日咁辛苦嚟到聽我哋唱歌，辛苦晒大家，同埋多謝今日嘅樂手啊，多謝阿先。阿樂吉他手阿樂，同埋佢都彈琴嘅，俾啲掌聲阿樂。跟住我哋有阿欣，係啦，阿欣係啦，日老師，跟住我哋蘇仔又彈吉他啦，又打吉他啦，又唱和音啦，係咪先？嗱呢個時候咧，我先請你休息一陣，因為咧。等你準備一下，因為轉頭咧，我想邀請你同 Andy 一齊出嚟同我哋 round up，有一個最後嘅歌。咁呢個歌咧，佢會同你講係咩歌？係啦，咁咧係開盲盒，係開盲盒係。我接多半首先，因為有個朋友仔轉話要點呢一首歌。嗱，大家忍耐一陣啦，好快出翻嚟㗎，放心。